ޕީޕީއެމްގެ މައްޗަންގޮޅި ދެކުނު ޖަގަހަ ހުޅުވުމަށް ރޭ ބޭއްވި ރަސްމިއްޔާތުގަ ވާހަކަފުޅު ދައްކަވަމުން ޔާމީން ވިދާޅުވީ، އިސްތިއުފާ ދެއްވި ރައީސްގެ ސަރުކާރުން ޔާމީނާ މެދު ތުހުމަތުކުރި 800 މިލިއަން ޑޮލަރުގެ ތެލުގެ ވަގު ވިޔަފާރީގެ ތުހުމަތާ ގުޅިގެން ސިންގަޕޫރުގަޔާ ރާއްޖޭގަވެސް ދިފާއުގަ ގާނޫނީ ފިޔަވަޅު އަޅުއްވާފަވާނެ ކަމަށް. އެއީ ކަނޑައެޅިގެން ދޮގު ތުހުމަތެއްކަން އިސްތިއުފާ ދެއްވި ރައީސްގެ ސަރުކާރަށް އިނގޭތީ، އަދި އެ މައްސަލަ ކުރިއަށް ގެންގޮސްފިނަމަ، އިސްތިއުފާ ދެއްވި ރައީސްގެ ސަރުކާރާ އެމަނިކުފާނު އިތުރަށް ފަޟީހަތްވެ ނާކާމިޔާބު ވާނެކަން ކަށަވަރުވުމުން، އެ މައްސަލަ އަނބުރާ ގެންދިޔައީ ޚުދު އިސްތިއުފާ ދެއްވި ރައީސްގެ ސަރުކާރުން ކަމަށް ޔާމީން ވިދާޅުވި. ރައީސް ޑޮކްޓަރ ވަހީދުގެ ސަރުކާރުން އެ މައްސަލަ އަނބުރާ ގެނައިކަމަށް ބުނެ، ޑޮކްޓަރ ހަސަން ސައީދު ހެއްދެވީ ކަނޑައެޅިގެން އިތުރުފުޅެއްކަމަށް ޔާމީން ވިދާޅުވި. މި ސަރުކާރަކުންނެއް ނޫން 800 މިލިއަން ޑޮލަރުގެ މައްސަލަ ހުއްޓާލީކީ. 800 މިލިއަން ޑޮލަރުގެ މައްސަލަ ސިންގަޕޫރު ހިނގަން ފެށީމަ އަޅުގަނޑު ދިޔައިން ސިންގަޕޫރަށް. އަޅުގަނޑު ގޮސް ސިންގަޕޫރުން ލީގަލް އެޑްވައިސް ހޯދާ ވަރަށް ރަނގަޅު ލޯ ފާމެއް ސެޓްކޮށް މި ހުރިހާ މަސައްކަތެއް އަޅުގަނޑު. ރައީސް ނަޝީދުގެ ވެރިކަމުގެ އެ މައްސަލަ އަނބުރާ ސުޕްރީމް ކޯޓުން ނެގީ. އެއްގޮތަކަށްވެސް މި ސަރުކާރުން ހުއްޓާލި ކަމެއް ނޫން އެއީކީ. އެއްގޮތަކަށްވެސް މި ސަރުކާރަކުންނެއް ނޫން އެ މައްސަލަ ހުއްޓާލީ. އެ މައްސަލަ އަނބުރާ ނެންގެވީ ރައީސް ނަޝީދުގެ ވެރިކަމުގަ. އަޅުގަނޑު ދެނަހުރިން ރައީސް ނަޝީދަށް އެ ލަފާ އެރުވި ލޯޔަރުން ދެންނެވި މި މައްސަލާގަ ޔާމީންމެން ސިންގަޕޫރު ކޯޓަށް ގޮއްސިކަމަށް ވަންޏާ ހަމަ ދައުލަތުގެ ހުރިހާ ކަންތައްތައް ރައީސް ނަޝީދު އަތްޕުޅަށް ގޮވާނެ. ޑޮކްޓަރ ހަސަން ސައީދަށް އިތުރަށް ފާޑުވިދާޅުވަމުން ޔާމީން ވިދާޅުވީ، ރައީސް މައުމޫނުގެ 30 އަހަރުގެ ވެރިކަމުގަ ކަންކަން ކުރައްވާފަވާ ގޮތާ، ރައީސް ވަހީދުގެ ވެރިކަމަށް ޑޮކްޓަރ ހަސަން ފާޑުވިދާޅުވުމަކީ ވަރަށް ހެއްވާ ކަމެއް ކަމަށް. ޑޮކްޓަރ ހަސަނަކީ ރައީސް މައުމޫނުގެ ވެރިކަމުގަ ބަންޑާރަ ނާއިބުކަން ކުރެއްވި ބޭފުޅެއްކަން ފާހަގަކުރައްވާ ޔާމީން ވިދާޅުވީ، ހަސަން ފާޑުވިދާޅުވާ ބައެއް ކަންކަމަކީ ސީދާ ހަސަނުގެ ގާނޫނީ ލަފާގެ މަތިން ކޮށްފަވާ ކަންކަން ކަމަށް. އަދި ރައީސް ޑޮކްޓަރ ވަހީދުގެ ސަރުކާރަށް ފާޑުވިދާޅުވެ ޑޮކްޓަރ ހަސަން ވާހަކަ ދައްކަވާއިރު، ދާދި ފަހަކާ ޖެހެންދެން މި ސަރުކާރުގެ ޕޮލިޓިކަލް އެޑްވައިޒަރަކީ އޭނާ ކަމަށާ، މި ސަރުކާރުގެ ކަންކަން ހިނގާފަވަނީ ޑޮކްޓަރ ހަސަންގެ ލަފާގެ މަތިންކަން ޔާމީން ވަނީ ފާހަގަކުރައްވާފަ. ކޮންތާކުތޯ ރައީސް މައުމޫން ސަރުކާރު ހަސަން ހިމެނިވަޑައިގެން ކިހާ ހިސާބެއްގަތޯ؟ ދައުލަތުގެ ބަންޑާރަ ނާއިބު ހަސަނަކީ. އޭރު ކަންކަން ނުވާ ވާހަކަ ވިދާޅުވާއިރު، ދައުލަތުގެ ބަންޑާރަ ނާއިބު ހަސަނަކީ ހުރިހާ ގާނޫނުތަކަށް އަންނަ އިސްލާހާ ހުރިހާ ކަމެއް ދަނީ ބަންޑާރަ ނާއިބުގެ ބެއްލެވުމުގެ ދަށުން. ހަމަ ރައީސް ވަހީދަށް ރައްދު ކުރައްވާ ހަސަން ސައީދު ހަމަ ވިދާޅުވީ ހަމަ އެގޮތަށް. އެކަމް އިހަށްދުވަހާ ޖެހެންދެން ހަސަން ހުންނެވި ރައީސް ވަހީދުގެ ޕޮލިޓިކަލް އެޑްވައިޒަރަކަށް އެނގޭތޯ؟ އަދި ހުންނަވައިގެން އަވަސް އިންތިޚާބެއް ގެންނަން ޖެހޭނެ ކަމަށް ވެސް ވަކާލާތު ކުރެއްވި. ރޭ ޔާމީން ވަނީ އިސްތިއުފާ ދެއްވި ރައީސް ޓީވީއެމްގެ ސިޔާސަތު ޕްރޮގްރާމްގަ ދެއްކެވި ބައެއް ވާހަކަފުޅުތަކަށް ވެސް ރައްދު ދެއްވާފަ. ޔާމީން ވިދާޅުވީ ރައީސް މައުމޫނުގެ 30 އަހަރުގެ ވެރިކަމުގަ ޖަލުގަ ހިނގި ކަންކަމުގެ ޒިންމާ ރައީސް މައުމޫނަށް ނިސްބަތް ކުރާއިރު، އިސްތިއުފާ ދެއްވި ރައީސްގެ ވެރިކަމުގަ އެމަނިކުފާނުގެ އަމުރަށް ޤާނޫނާ ޚިލާފަށް މީހުން ހައްޔަރުކޮށް، ކުރި އަނިޔާ ހޯމް މިނިސްޓަރުގެ އިސްތަށިފުޅުގަ އެޅުވުމުން އެ ދައްކަވާ ވާހަކަތައް ދެކޮޅު ނުޖެހޭ ކަމަށް. މި އަޅުގަނޑު ދަންނަވާލާނެ ހަމަ ބައެއް ވާހަކަ. އަޅުގަނޑު ބެލިން ރައީސް ނަޝީދުގެ މި ސިޔާސީ ޕްރޮގްރާމް. ރައީސް މައުމޫނާ ދޭތެރޭގަ އަންނަ މައްސަލަ ތިބޭފުޅުން އަޑުއައްސަވާ. 30 އަހަރުގަ މި އަންނަ މައްސަލަޔަކީ ޖަލުގަ ވަރަށް ގިނަ އަނިޔާތައް ވެ، ވަރަށް ގިނަ މީހުންނަށް ގެއްލުން ލިބި، އެތައް ބަޔަކު މަރުވެއްޖެ. އެހެންވީމަ ތިމަންނަމެންގެ ނަފްރަތު މިކަމުގަ އެބައޮތޭ. އެއީ ރައީސް މައުމޫން ރައީސަކަށް ހުންނެވީމަ. އެކަމް ޖަލުގަ މީހުން މި މަރުވަނީ. ރައީސް ނަޝީދާ ހަމައިގަ މީހުން ޖަލަށް ގެންގޮސް، ގާނޫނާ ޚިލާފަށް މީހުން ހައްޔަރު ކުރީމަ ވިދާޅުވާ ކީއްހޭ ކުރާނެ ހޯމް މިނިސްޓަރ ބުނީމަ ކުރަނިއްޔޭ. މީގަ ރައީސް ނަޝީދުގެ އެއްވެސް ކަހަލަ ބައިވެރިވުމެއް ނެތް. ހަމަ އެއްވެސް ބައިވެރިވުމެއް ނެތް.